นี่เป็นปกติธรรมดาของโลก โลกมันมีแบบนี้ เมื่อมีคนที่บำเพ็ญหรือสร้างกุศลบารมี ก็ต้องมีคนอิจฉาริษยาเป็นธรรมดา นั่นแหละ แต่ว่าพวกเฮาตั้งมั่นเอาไว้ในเรื่องของกุศลบารมี สร้างความดี เพื่อให้ถึงความหลุดพ้น มันมีมาทุกยุคทุกสมัยนั่นแหละ เรื่องพวกนี้ ธรรมดา เมื่อมีคนดีก็ต้องมีคนเลวนั่นแหละ นั่นอีหยังของไผบาดนี่ พญาทิตย์ติ โอ้ย ทั้งสมองเลอะเลือนน่ะ ทั้งเฒ่านี่ เฒ่าแล้วอภัยให้ เป็นธรรมดา เมื่อมีคนดีก็ต้องมีคนเลวล่ะ มันมีคนเลวล่ะ มันเลยมีคนดี อย่างว่านะ คนที่สร้างกุศลบารมี ก็ต้องมีคนอิจฉาริษยาคอยทำลายล้างเป็นธรรมดา หรือเรื่องของท้าวมัคควันจั่งซี้ แล้วก็ชื่อว่ามัคคมานพ ชื่อเพิ่นก็ดี เริ่มต้นแรกก็พาในครอบครัวเจ้าของ มีเมียสี่คน เริ่มปลูกผักปลูกหญ้า ปลูกนั่นนี่ แจกแจงของทาน ไว้จะให้เป็นทาน คนเดินทางไกล คนอดอยาก ให้คนบ่มีกิน ต่อมาก็มีคนที่เห็นดีด้วย นั่น ก็ยังมีคนดีเห็นดีด้วยอยู่ รวมเข้ามาเข้ามาล่ะ รวมเบิดแล้วก็ คนที่มาเห็นดีด้วย รวมกันสร้างก็ 32 คน 33 กับท้าวมัคคมานพ เมื่อมีกำลังมากขึ้น ก็สร้างกุศลความดีมากขึ้น ใหญ่ขึ้น กว้างขึ้น ขุดสระ ขุดบ่อน้ำกว้างขึ้น ปลูกผัก ปลูกผลหมากรากไม้หลายขึ้น ให้สร้างถนนหนทาง ให้คนได้เที่ยวไปเที่ยวมา ให้คนได้รับความอำนวยความสะดวกสบายมากขึ้น ให้ทานอาหาร ทุกอย่างนั่นแหละ ให้ทานยารักษาโรค ให้ทานเครื่องนุ่งห่ม ให้ทานแม้กระทั่งที่อยู่อาศัย จัดที่ดินให้เด้ จัดที่ดินให้ สร้างบ้านให้ นี่ ซึ่งหลายเหล่านี้ ก็มีคนอิจฉาเป็นธรรมดา บัดนี้คนอิจฉาก็ไปฟ้องกษัตริย์พระราชา หาว่าก่อการกบฏ หาว่าก่อการกบฏ พระราชาก็บ่ทันได้สืบสวนหยังละ นี่เป็นความผิดของพระราชา ที่ขาดการไตร่ตรองและพิจารณาและสืบสวนอย่างหนึ่ง จับท้าวมัคคมานพนี่มา ตลอดทั้งหมู่พวกบริวาร 32 คน พวกที่ในบริวารนั่น 32 คน ย้านอยู่ มีความหวาดกลัวอยู่ แต่ว่ามัคคมานพก็บอกว่า พวกท่านทั้งหลาย ก็ในเมื่ออำนาจของกุศล คุณงามความดี ถ้ามันบ่มีผล ก็ขอให้มันตาย ถ้าคุณงามความดีของเฮาบ่อาจสามารถปกป้องพวกเฮาเองได้ กายมันตายซะ มันตายเพราะว่าหยัง มันตายเพราะว่าความดีเฮาบ่ทันได้พอ บ่ทันพอที่จะปกป้องตัวเฮาได้ พวกนั้นก็เกิดความปลื้มจิตปลื้มใจขึ้นมา ก็ตั้งจิตมีกำลังใจในการสร้าง เรียกว่าเฮาตายในอุดมคติอันเป็นกุศลบารมีนี่ อย่างน้อยก็พวกเฮานั้นบ่ได้ตกต่ำเป็นธรรมดา ได้สร้างประโยชน์ไว้ให้แก่โลกมากมาย กษัตริย์อันพระราชานั่นก็บ่ได้หยังละ คือเชื่อคนที่เขามาฟ้อง แต่ว่าบ่ทันได้แม่นกษัตริย์สอบสวนเอง ให้พวกเสนาอำมาตย์ทั้งหลายจัดการเอง ว่าคนเลว คนส่อเสียด คนใส่ร้าย ก็คอยจี้เอา จี้เอา เพราะความอิจฉาริษยา คอยจี้เร่งรัด ให้มาทำลาย ให้มาฆ่าพวกนี้นะ นั่นแหละ เขาบ่มีผลประโยชน์ เป็นลักษณะนั้น สุดท้ายแล้วก็ไปเอาช้างตัวหนึ่ง เอาช้างมาผูกขัดศอกขัดหลังใส่ตอไม้ไว้ ใส่หลักประหารไว้ ก็ว่าสิให้วิธีใด สิฆ่าทำลายโดยวิธีใด ใน 32 33 กับมัคคามณฑปนี่ แล้วให้เอาปล่อยช้างเหยียบ ตัดสินใจสุดท้ายแล้วปล่อยช้างเหยียบ ในตอนเช้าของมื้อนั้น มัคคามณฑปก็ตั้งสัตยาธิษฐาน หากบุญบารมีที่ข้าพเจ้าสั่งสมมา ไม่พอที่จะปกป้องตัวข้าพเจ้าตลอดทั้งหมู่พวกบริวารได้ ขอให้ช้างนั้นจงทำลายชีวิตข้าพเจ้าในบัดดล แต่หากข้าพเจ้า ถ้าแม้มีความโกรธ ขอให้ข้าพเจ้าลงสู่นรกโดยทันที นั่นแหละเรียกว่าสัตยาธิษฐานหรืออธิษฐานบารมี พวกลูกน้องบริวารก็นิ่งอยู่คือกัน นี่คือเพิ่นมั่นใจในบุญบารมีของเพิ่นเอง นั่นแหละ ส่วนบัดนี้ เมียเพิ่นทั้งสี่ บางคนก็ทุ่มเทสุดชีวิต ทุ่มเทให้สุดชีวิต นางหนึ่งเฮ็ดนำตลอด ว่าแต่บอกแนวใดเฮ็ดนำ บ่มีขัด ผิดหรือถูกกูก็เฮ็ดอย่างเดียว ผู้ที่สองก็เฮ็ดตามกัน ผู้ที่สามก็ค่อยกะแนะกะแหน เข้าพุ้นมั่ง เข้าพี้มั่ง คือเหมือนกับว่า ถ้าฝั่งนั้นมาแรงก็ไปตาม ฝั่งคนเลวมาแรงก็ไปตามคนเลวมาแรง แต่ฝั่งทางนี้มาแล้ว ก็มาเว้าแบบมาแก้โต แก้โตว่าความนั้นความนี้ เพื่อสิเอาตัวเองรอดเองนะ แล้วนางคนนี้ก็เป็นคนงามพร้อม มักแต่งโตเด้ คนผู้นี้ มักแต่งโตแล้วก็เข้าใจว่าเจ้าของงาม เมียผู้ที่สี่ก็พลอยตามกันกับอันนั้นอยู่ พลอยตามกันกับสามคนอยู่ดอก พวกนี้ นั่นแหละ ในสุดท้ายแล้ว โดยมัคคามณฑปเพิ่นอธิษฐาน สัจจะบารมีของเพิ่นหนึ่ง ที่เพิ่นทำคุณงามความดี แต่ความดีกุศลบารมีนี้บ่อาจสามารถคุ้มครองหรือปกป้องความธรรม ปกป้องอยุติธรรมได้ ก็ขอให้ช้างนั้นเหยียบตายซะ ในสุดท้ายแล้วปล่อยช้างมา นั่นแหละจั่งว่า นี่คือบุญญาฤทธิ์ บุญคุณงามความดีที่เกิดกลายเป็นฤทธิ์ปกป้องคุ้มครองเจ้าของเอง เพิ่นบ่เคยอธิษฐานขอร้องให้เทวดาอินทร์พรหมทั้งใดมาซอย นี่แหละจั่งว่าเกิดวิกฤตหยังขึ้นก็ช่าง แม้สิหาไม่ด้วยชีวิต เพิ่นสินึกเฉพาะถึงกุศลบารมีที่เพิ่นสร้างเท่านั้น บ่เคยนึกถึงพระอินทร์พระพรหมเทวดาทั้งใดมาให้ซอย บ่มี แล้วก็ขอร้องให้คนอื่นซอยก็บ่มี เขาจักมาเอง แต่เขาสิมา สุดท้ายแล้วช้างแล่นออกมาได้เพียงห้าก้าว หยุดนิ่งอยู่ ย่อเข่าลง หมอบลง นายควาญช้าง ตลอดทั้งเสนามาตย์ เอาช้างเข้ามาใหม่ ปล่อยไปใหม่ ก็เป็นเหมือนเดิม ห้าครั้ง หกครั้ง เกิดความหวั่นไหวที่บาดพวกนั้น ไปรายงานพระราชา พระราชาก็ออกมาปล่อยให้เห็นกับหน้ากับตาเบิ่งดู ปล่อยช้างแล่นมา แล่นได้ห้าก้าว ช้างเกิดเหมือนจั่งว่าหงายหลังลง แล้วก็นั่งลง ย่อลง คุบเข่าลง ก็เลยคิดบัดนี้ คิดว่า เอ๊ะ คนพวกนี้ต้องมีอิหยังที่มากกว่านั้น เลยก็เข้าไปสอบถามมัคคามณฑป มัคคามณฑปก็ถาม ก็ตอบตามที่พระราชา พวกเจ้าซ่องสุมกำลังไว้เพื่อสิกบฏแม่นบ่ บอกบ่แม่น พวกผู้ข้าทั้งหลาย ตลอดทั้งหมู่พวกบริวาร ตัวผู้ข้าเอง ตัวข้าพเจ้าเอง เป็นหัวหน้าหมู่ ตัวข้าพเจ้าเองเป็นผู้ชักชวนหมู่ ถ้าจะมีความผิดขอให้ประหารตัวข้าพเจ้าแต่เพียงลำพังผู้เดียวเท่านั้น ผู้อื่นบ่เกี่ยว ผู้อื่นเนี่ยแค่ว่าผู้ข้าเป็นผู้ไปชักจูงชักชวนมา บ่ได้เป็นต้นคิด พวกเจ้าเฮ็ดหยังแน่ สร้างถนนหนทาง เพื่อให้คนได้สัญจรไปมา แม้ทหารของหมู่พระราชาเองก็ต้องเดินทางนี้เหมือนกัน เวลาคนอึดอดอยากก็เอาของอยู่ของกินนี่ไปแจก หรือว่าให้ทานคนเดินทางไกล จัดที่อยู่อาศัยให้กับคนทุกข์คนยาก คนที่บ่มีที่อยู่อาศัยและที่ทำกิน หาสัตว์เลี้ยงให้ หาเครื่องมืออุปกรณ์การทำเกษตรให้ ให้ผัก ให้นายผัก ให้พืชพันธุ์ หลายอย่างที่เฮ็ดให้ และผู้ใด หรือว่าคนที่ท้องจั่งซี้ ก็หาซอยทำคลอดให้ บ่มีเสื้อผ้าก็หาเสื้อผ้าให้ พืชพันธุ์ธัญญาหารและผลหมากรากไม้ อาหารการอยู่การกินหาให้เบิดทุกอย่าง ถนนที่ข้ามลำห้วย บ่สามารถไปได้ก็พากันเฮ็ดสะพาน เพื่อสิเดินทางความสะดวกสบาย เมื่อพระราชาได้ยินแล้วก็ ขนาดช้างมันเป็นสัตว์เดรัจฉานแท้ๆ โตเฮาเองเป็นคนยังบ่สำนึกบุญคุณเลย เป็นความผิดของเฮาเองอย่างยิ่ง พระราชาที่ขาดการไตร่ตรองในการพิจารณา ช้างนั้นยังเห็นคุณค่า ทั้งๆ ที่เขาเป็นเดรัจฉาน เฮานี่อยากอายช้าง เฮานี่อาจจะเลวกว่าเดรัจฉาน เกือบทำลายคนดีเสียแล้ว แล้วก็เลยมีการอภัยโทษให้ แล้วก็ให้ปกครอง 16 ตำบล ให้ปกครอง มอบหน้าที่นี่ให้เป็นผู้ปกครอง ให้เป็นผู้พาหมู่ทำคุณงามความดี แล้วก็ให้ส่วย เรียกว่าให้ปกครองนั่นแหละ เจ้าสามารถเก็บภาษีกินได้ใน 16 ตำบลนี้ ตลอดทั้งหมู่พวกบริวารเจ้าเด้อเนี่ย นี่แหละผลของความดีมันก็มีมาอยู่ แต่ว่าต้องเอาชีวิตเข้าแลกเด้ ของพวกนี้บ่แม่นเฮ็ดเล่นๆ เยาะๆ แยะๆ ส่ำใดส่ำหนึ่งเอาปากเว้า บ่แม่นแบบนั้น บ่แม่นแค่มาอ้างเฉพาะปาก เขาต้องทุ่มเทเบิดชีวิตกายใจของเขาเอง ในสุดท้ายแล้วก็คือ ถ้าสิพูดสรุปเอาก็ หมู่ท้าว หมู่ไอ้มัคคมานพนี่ เวลาเขาเจ้าให้ทาน เขาเจ้าสิเคารพในทาน ไม่ดูถูกคนที่รับทาน ทุกครั้งที่ให้ทานยกขึ้นเหนือหัว สาธุ ขอให้ท่านผู้นี้มีอยู่มีกิน แล้วก็สุขภาพกายแข็งแรงเด้อ ขอให้คนผู้นี้อบอุ่นเด้อ ถ้าให้เสื้อผ้า ถ้าให้อาหารก็มีอยู่มีกิน อย่าให้มีโรคมีภัยเด้อ ถ้าให้ยา ให้ที่อยู่อาศัย ก็ขอให้อยู่เป็นสุขเด้อ มีจั่งซี้ตลอด นั่นแหละ ถ้าสรุปอดีตนิทาน หลังจากพวกนี้ตายแล้ว มัคคมานพก็ไปเกิดเป็นพระอินทร์ บริวารทั้งเบิด 32 นั่น ก็ไปเกิดอยู่ดาวดึงส์ คำว่าตาวติงสา แปลว่าเทวดา 32 องค์ ที่มีท้าวสักกะเทวราชเป็นหัวหน้า สวรรค์ชั้นดาวดึงส์คือสวรรค์ชั้นที่มีเทวดา 32 องค์เป็นใหญ่ แปลว่า 32 33 กับผู้เป็นพระอินทร์คือท้าวสักกะ เพราะว่าเพิ่นให้ทานด้วยความเคารพ เลยเอิ้นว่าสักกะ สักการะบูชานั่นแหละ มีที่มา มัคคะนี่เป็นชื่อตอนเป็นมนุษย์ เมียทั้งสามก็ไปเกิดนำกัน เทวดา เมียอีกผู้หนึ่งไปเกิดเป็นนกเจ้า พวกอันค่อยพลอยทางนั้นพลอยทางนี้ พวกนี้ อีเอียนนี่นะ เกิดเป็นนกเจ้าอยู่พอแฮงอยู่ดอก นั่นแหละ นี่ ส่วนช้างก็ไปเกิดในสวรรค์เหมือนกัน ช้างเอราวัณเป็นช้างสามหัว แต่ว่าธรรมดาแล้วโดยในสวรรค์นั่นน่ะ บ่มีสัตว์เดรัจฉานดอก เวลาสิเสด็จ หรือว่าตรวจโลก ตรวจโลกมนุษย์ ตรวจสอบว่ามนุษย์ผู้ใดทำดีทำเลวทำแบบใดนั่นนี่ ก็เพียงแต่ว่าแปลงร่างเป็นช้างเอราวัณ เป็นช้างสามหัว ให้พระอินทร์ขี่ ไปกับหมู่บริวาร 32 นั่นแหละ นะ จั่งว่าทำคุณงามความดีบ่แม่นเอาปากเฮ็ดเด้ เอาเบิดจิตใจเลย เอาทั้งกาย เอาทั้งวาจา เอาทั้งหัวใจ สิ่งที่สูงสุดคือที่หัวใจ ใจเฮามีความเมตตาเป็นฉันทะ พอใจในการที่เฮ็ดให้ผู้อื่นมีความสุข นั่นแหละ เรียกว่าฉันทะ วิริยะ จิตตะ วิมังสา และอิทธิบาทสี่นี่ นั่นแหละ หนทางแห่งความสำเร็จก็เลย แล้วก็เดินไปด้วยเมตตา เราพอใจที่จะทำสิ่งนี้ให้กับบุคคลผู้อื่นได้ แล้วก็เราพยายามที่จะกระทำ เรียกว่าวิริยะ จิตตะ เราเอาใจใส่จดจ่อ เบิ่งความสุข เบิ่งความทุกข์ เบิ่งความขาดแคลน เบิ่งความหลายๆ อย่าง เรียกว่าจิตตะ เอาใจใส่จดจ่อใส่ วิมังสา เลือกเฟ้น ตรวจสอบตนเองมั่ง ตรวจสอบผู้อื่นมั่ง สิ่งนี้มีโทษมาก สิ่งนี้มีโทษน้อย สิ่งนี้มีประโยชน์มาก สิ่งนี้ไม่มีประโยชน์ เบิ่งไป เราตรวจสอบตัวเอง ตรวจสอบตัวเองกับผู้อื่นนะ บ่แม่นว่านั่น เพราะว่าเขาเจ้ามีเมตตาแล้ว มีกรุณาแล้ว มีมุทิตา ไม่เคยอิจฉาริษยาใผในการทำดี ผู้ใดทำดีก็สนับสนุนและส่งเสริม ส่งเสริมต่อคนทำดีต่อไปเลยนั่นน่ะ มีอุเบกขาพร้อม คอยใคร่ครวญพิจารณา อันนี้ควร อันนี้บ่ควร อุเบกขาบ่แม่นปล่อยวางลักษณะว่าปล่อยปละละเลยเด้ นี่แหละเป็นเครื่องประคองโลก คำว่า พรหมวิหารสี่ เมตตาพรหมวิหารสี่ เป็นเครื่องที่กอบกู้โลก หรือห่อหุ้มโลก หรือเครื่องรั้งบ่ให้โลกถูกทำลายเพราะความโลภของคน จั่งว่าพวกเฮาที่เฮ็ดอยู่นี่ก็บ่ได้เฮ็ดเอาหยัง บ่ได้เพื่อสิไปเป็นหยังพร้อม บ่ได้เฮ็ดว่าเพื่อสิเอา เพื่อสิเป็นพร้อม จั่งว่าถามตัวเองเบิ่งบาดนี้ ตั้งแต่เกิดมาเนี่ย เฮาเคยทำคุณงามความดีหยังให้กับผู้อื่นบ่ เฮาเคยสละตัวเอง สละทานของตัวเอง สละกำลังตัวเองเพื่อผู้อื่นบ่ เฮาเคยทำหยังคืนให้แก่สัตว์โลกบ่ หรือมีแต่เห็นแก่โต เห็นแก่ตัว หาเข้าแต่ตัวเอง ได้ดีมีเป็นเฉพาะกูผู้เดียว ผู้อื่นสิทุกข์ยากลำบากช่างมัน นั่นแหละ พวกนี้เกิดมาหาสืบพันธุ์ เพียงแค่หากินเป็นรอวันตาย เที่ยวเวียนว่ายตายเกิด หาประมาณบ่ได้อยู่แล้วพวกนี้ จั่งว่าเป็น มันก็เป็นแบบนี้แหละ โลก คนเลวสามส่วน คนดีส่วนเดียว ส่วนคนดีจะต้องตั้งมั่น ต้องตั้งมั่น เพราะสิ่งทั้งหลายเหล่านี้ต้องเอาชีวิตแลกอยู่แล้วนะ การทำคุณงามความดี บ่แม่นน้อยเด้ มันเว้าเล่น บ่แม่นส่ำหนึ่งเด้อพวกเจ้า คนที่สิไปนิพพานได้นี่ต้องทิ้งทุกอย่าง จำต้องสละทุกอย่าง เริ่มสละไปตั้งตอนนี้แล้ว ทรัพย์สินเงินทองอย่างต่างๆ ตามเหตุตามปัจจัย ตามการอันควรและบ่ควรจ้ะ ให้ทาน รักษาศีล และสุดท้ายแล้วสละได้แม้กระทั่งชีวิตตัวเอง มันต้องทิ้งทุกอย่าง จึงจะหนีออกจากโลกอันนี้ได้ จั่งว่าพาเฮ็ดอยู่เบิดทุกอย่างเดี๋ยวนี้ ตะกี้เฮาก็อยู่ผู้เดียวหนึ่งดอก บ่สนไผ เฮ็ดไปเฮ็ดมามันก็มาจั่งซี้ นั่นแหละ เป็นธรรมดาเด้อ เมื่อมีคนดีก็ต้องมีคนเลว การสร้างบารมีก็ต้องมีคนอิจฉาริษยาเป็นธรรมดา นั่นแหละ เรียกว่าเป็นเครื่องทดสอบปัญญา เครื่องทดสอบ ปัญญาแปลว่ารอบรู้ในกองสังขาร ในสิ่งทั้งหลายทั้งปวงไปตามความเป็นจริง นั่นแหละ คนที่ถูกกล่าวตู่ใส่ร้ายบ่มีนะ บัดนี้เฮาย้อนกลับมา แม้ตัวเองก็เคยมีเคยเป็นเหมือนกันเช่นนั้น หมายถึงว่า คำว่าปัญญารอบรู้ในสิ่งทั้งหลายทั้งปวง รอบรู้ในกองสังขาร รอบรู้ในทุกอย่างนั่นแหละ เฮารู้เฮาเห็นแล้วว่ามันเป็น เมื่อมีคนดีก็มีคนเลว เมื่อมีเกิดก็ต้องมีดับ เมื่อมีคนยกย่องก็ต้องมีคนสรรเสริญนะ เมื่อมีคนนินทาก็ต้องมีคนสรรเสริญคือว่า แล้วก็ตัวเองที่บ่เคยนินทาผู้อื่นก็บ่มีคือกัน นั่นแหละ เฮาฮู้แล้วว่าโลกนี้เป็นธรรมคู่ เป็นของคู่ เฮ็ดจั่งใดเฮาสิสละของคู่ออกได้ พระนิพพานนี่จำต้องทิ้งทุกอย่าง แต่ว่ากว่าสิจำต้องทิ้งทุกอย่างได้นี่ก็บ่แม่นธรรมดา เฮาเลยต้องสละทาน สละต่างๆ อันนั้นก่อน สละเริ่มทานนั่นแหละ เป็นปากทางของพระนิพพานนั่นแหละ เอา พอ